โอ้ มาอยู่เด้อนี่ ไข่ยังสีเหลือเสีย เป็นสันเลยเด้อบาด เป็นสันเลยเด้อบาด ไป ว้า เจ้า ให้นำเด้อ อู้ ตัวนั้นดู ว้าย ตกใจสิ สันจังสีเด้อพี่น้อง โกขาว โกอันนี้ เวลานั้นเขาก็สิตายเปลี่ยนสีเองเนาะ แม่น อุ้ย งามค่ะพี่น้องเอ้ย สะออนเด้อ นี่ตึง เอาเลยจ้ะ สวยๆ งามคักพี่น้องเอ้ย เขากะ คันแม่นแดดเขาก็เริ่มสิออกแล้วค่ะ เห็ดเนาะ แม่น ส่งๆ เบิ่งลาย โอ้ย งามค่ะ นี่อันนี้ค่ะ ฝาแฝดครับ ครับ สวัสดีครับ สวัสดีค่ะ สวัสดียามสายๆ แหน่จักหน่อยค่ะพี่น้อง เนี่ย แดดออกแล้วพี่น้อง แดดออกแล้วค่ะ มาเข้าป่าหาเห็ดเด้อค่ะ นี่พี่น้อง เนี่ย เขาสิหมานบ่เนาะ พอเลยค่ะนี่ ลงเลยกับพอเลยครับ กินข้าวเช้าแล้วกันลงหาเลยครับมื้อนี้ ลุ้นกันว่า ครับ เขาสิหมานส่ำใดเนาะค่ะ หรือว่าสิได้ไปต่อหน่อใหม่กับบ่จักค่ะพี่น้อง ครับ บ่เว้าหยังหลายดอกครับ เอาเลยครับ มาเลยกับมาจวดเลยอะ จวดเลยครับ นี่ ดอก เห็ดไข่ขาว บกงามไง เจ้าเขาทั้งผุด เนาะ นี่เห็ดไข่ขาวครับ เบิ่งขา เห็นขาบ่อ้าย เห็น เอาเลยเด้อ เลย โอ้ย ใหญ่ๆ เลยครับ มันหมานค่ะนี่ ดอกแรกแห่งหมานของเฮามื้อนี้ ต่อโมเด้อหล่าเด้อ โอ้ย หอมกะหอม ครับ สวัสดี เอฟซีใหม่ เอฟซีเก่าทุกท่านทุกคนเด้อ ค่ะ สวัสดีพี่น้องสุขุสุขคนครับมื้อนี้ มาจอบ มื้อนี้เป็นเช้าวันที่ เช้าวันที่ 2 2 กรกฎาคมค่ะ 2566 แม่น ไป ลุ้นไปชม ไป กันว่าเฮาสิหมานส่ำใด จุ่มนี่คุ้มแล้ว ไป ไป จุ่มเดียวคุ้มเลย ใหญ่ค่ะ ใหญ่แฮงครับพี่น้อง เอ้า ได้เห็ดผึ้งหวานค่ะ แม่น พี่น้อง หนึ่งดอก กำลังขึ้นจากดินใหม่ๆ ครับนี่ ไข่ขาวเด้อค่ะนี่พี่น้อง งามๆ เลย จุ่มงามค่ะ อู้ แดดก็แฮงคักเนาะมื้อนี้เนาะ แม่น ครับ ดอกหนึ่งครับ ไข่ขาวค่ะ โอ้ย โอ้ย ขาเพิ่นเนาะ แม่น โอ้ย ตุ้มครับ นี่ไข่เขียวเด้อ แม่น ไข่เขียวครับ ดอกก็สิบ่ค่อยสมบูรณ์พูนผลปานใดเนาะ แม่น ตัวนี้ ฝนตกครับเมื่อคืนเนาะ ทางนี้คือสิฝนตก เห็ดกอครับ จังเริ่มออกมาเนาะ แม่น ทางพุ่นเฮาเห็นไว้กำลังตูมเลย โอ้ย งามเลยค่ะ เห็ดกอหลังซ้ำ บางพื้นที่เพิ่นก็เอิ้นจังซั่นเนาะ เห็ดแดงหลังซ้ำเพิ่น แม่น แต่ตัวนี้เขาเอิ้นเห็ดกอเนาะค่ะ ตูมเห็ดไข่ขาว เห็ดไข่ขาว ไปเอาตัวพุ่นมานี่ โอ้ คือเก่าครับ โอ้ย งามค่ะ งามอยู่ แข็งดีอยู่ครับพี่น้อง นี่สิเป็นสัญญาณที่ดีบ่คะพี่น้อง จักบ่รู้ โอ้ เห็ดกอเริ่มออก อุ้ย เห็ดผึ้งต้องครับ เดี๋ยวจักดอกเนาะ เอา หมานแล้วครับ ปูนดอกหนึ่ง ผึ้งต้องครับ โอ้ย เปื่อย บ่ได้เลย เห็ดแดงครับ แดงขาขาวเนาะ บ่แม่นเห็ดกอเด้อครับ เห็ดผึ้งถ่านเด้อพี่น้อง หรือว่าเห็ดผึ้งเขียนขาก หลังดำๆ แตกๆ ครับ มื้อนี้เอาสู่เห็ดเด้อพี่น้อง เห็ดระโงกครับ ก็เอาเลยเนาะ หายากซุมื้อเลยครับ เห็ดเนาะ แม่น เพราะว่าเห็ดช่วงนี้เป็นเห็ดหว้าย ช่วงเห็ดหว้ายค่ะ แม่น อันนี้แน่ก็สิมีเห็ดไข่ขาวออกเนาะ แต่ว่าอยู่ที่ว่าเฮาสิทันเพิ่นบ่เนาะค่ะ เรื่องกล่องบ่นะ เอา ไข่เขียวครับ ส่งคือแล้วพี่น้อง พอสามดอกครับ ห้องนี้นี่ พอแบบนั้น แม่น เอาเลย งามๆ เลยครับนี่ ไปครับ มุดไป มุดไป อุ้ย นี่ พี่น้อง กำลังงามเลยครับ อุ้ย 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 นี่ เฮ้ย สิได้รูปทางไหนนี่ งามบ่อ้าย เห็นขาหอม เอ้า นี่ครับ คู่ ใส่กัน ไข่คู่ ไข่คู่ โอ้ หมานดีเด้อนี่ พอแล้ว ขี้เถ้าค่ะ โอ้ ขี้เถ้าครับ นี่เห็ดที่แสบอีกชนิดหนึ่ง บางท่านบางคนก็บ่หันกินเนาะ แต่มันแสบเด้อค่ะ แสบครับ ไข่เขียวครับ ไข่เขียว มีจักดอก สอง ดอกกะสิบ่ปานใดครับพี่น้อง แต่แข็งดีอยู่เด้นี่ แม่น ค่ำคืนฝนบ่ตกของ โอ้ย ดอกนึงครับ เข้าไปงาม หวานครับ ออกเป็นหมู่อีกแล้วครับ หมู่สาม สามดอกอีกแล้ว เห็ดไข่เขียวเด้อ ไป โอ้ ข้างทางเลยครับ ตอนย่างไปบ่เห็นเลย เห็นตอนย่างกลับแปลกคือกัน แนมก่ายบ่ เห็ดลวก โอ้ เห็ดปวกครับ ปวกดอกเดียว ใช่ ดอกเดียวเลยเนาะ เอาเลยก่อน ปวกดอกเดียวค่ะ หันมาเห็ดกอครับ เห็ดกอ หน้าชมพูค่ะพี่น้อง อุ้ย บัก เดี๋ยวมาใกล้ว่าที่เห็ดไข่เนาะ ที่เหลือว่าแต่เห็ดไข่ นี่ ดอกนี้ ดอกนี้เพอร์เฟกต์เลย เขากะ คันแม่นแดดเขาก็เริ่มสิออกแล้วค่ะ เห็ดเนาะ แม่น ส่งๆ เบิ่งวาย มันครึ้มโพด ครึ้ม เป็นหยังล่ะเจ้า เผิ่งหวาน อ้าว เห็ดกอ เจอเป็นหมู่ เป็นหมู่เลยครับ กอหลังซ้ำ นี่กำลังงาม ไป นี่ นี่ นี่ดิ นี่ ต้องหันพอสองเนาะ ออกมาโพ่นข้างผีก็มาพออีก แม่น พอดีเฮาแวะไปเก็บอันนี้ก่อน นี่ อุ้ยพี่ เฮ้ย อุ้ย เอาเห็นแล้ว เห็นแล้วก็เก็บ บ่ใหญ่ดอก เห็นแล้ว แม่น เก็บกันยาวๆ เลยครับ หม่องนี้นี่ หลายครับ ไป หลาย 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 หลายสำหรับช่วงนี้เด้อ แม่น มา กำลังงาม แสดงว่าแถวนี้ออกเป็นหมู่ ไป ไป เห็ดกอ โอ้ย พี่น้อง อยู่เป็นหมู่เลยครับ จุ่มเลย เฮ้ย นี่ครับพี่น้อง ป่าอย่า อย่า อีหยังล่ะ อันนั้น อันนั้น อ๋อ กระบอกคือ เก็บเลย เดี๋ยวสิกินมื้อนี้จาก เนาะ ซื้อไปปีกละหน่อยสองหน่อยอยู่ แดด เปิด เปิด มีจักดอก ดอกหนึ่งบ่ เห็ดเบียร์ โอ้ อุ้ย งามค่ะ งามครับนี่ นี่ แมงกินแหน่ คนก็สิเอาไปกินแหน่ครับ แบ่งกันกับ แบ่งกัน แมง นี่เผิ่งคามครับพี่น้อง เผิ่งคามหน่อย โอ้ย เห็ดกอแดงครับพี่น้อง อุ้ย พี่น้อง เอ้ย ดอกใหญ่ๆ งามค่ะ นี่อันนี้ขาแฝด ขาแฝดครับ นะครับ สวยเลยพี่น้อง โอ้โอ้ หมาน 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 เนาะ เอาเลย กระบงคือกำลังกิน เอา ตัวนี้งามเนาะ เอา ดอกใหญ่คัก นั่นลูกก็มี ลูกน้อยบ่เอาดอก บ่เอา บ่เอา เอาไว้ นี่ครับ นี่ นี่ ผสิคาดคิด แม่น ไผสิคิดคาด ว่าเห็ดหวายเนาะ เนาะ ไป นี่ ไปเลย นี่ครับ แตกยังอะ เอาดอกไหนก่อน เอาดอกนี้เนาะ ดอกนี้ ดอกพี่ นั่นละ เลย จุ่มเลย ไหน นี่ เอา ไปทางพุ้นต่อครับ นี่ครับ แตกแบบงาม นี่ เอาสีน้ำ เออ เดี๋ยวไป เดี๋ยวไป เอาตัวนี้ก่อน เอาไว้ไป นี่ครับ เป็นก้อน เป็นก้อน ไล่มาเลยครับ ไล่มาเลย นี่ คันพ้อก่อนกะสิพ้อแบบนี้แหละค่ะพี่น้อง แม่น คันเขายังบ่ทันได้เคลียร์ หันมาทางพี่บัด เฮ้ย เรียงสาม นี่ เรียงเลย ทั้งหมดแถวตรง เห็ดกอหนาชมพู นี่ เรียงกันมายาวเลยครับ พี่ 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 มาดูพี่ นี่ นี่ เฮ้ย ดอกงาม พี่ พี่กะแม่น อุ้ย แม่นหมดเลย อุ้ย กำลังโผล่ใหม่ๆ โผล่จากใบใหม่เด้อครับ เดี๋ยวก่อนเด้อค่ะ บ่ทันหม่มใบใหม่อยู่เนาะ ขออนุญาต นี่ นี่ ลาปืด นี่ พออย่างนี้ก็ค่อยยังชั่วหน่อย เนาะ พอมี แหลกหาเห็ดไข่เนาะ แม่น แม่งวนไปวนมา พอมาพ้อเห็ดกอ กำลัง ไข่ยังสีละเสีย เป็นสันเลยเด้อ เป็นสันเลยเด้อบาด ไป ว้า ว้า เจ้า ไอ้ยะ เดี๋ยวเด้อพี่น้อง โอ้ย งามครับ เอา จึ๊บ เดี๋ยวเด้อ ขออนุญาต นี่ อู้ คุณเลยนั่นน่ะ ใหม่นำเด้อ สะอู้ ตัวน่ะดอกใหญ่ ว้าย ตกใจติ ตัวน่ะดอกใหญ่ อวย เจ้าอวย ฮะ อวย เอา อวยก่อนพี่น้อง หาลายก่อน กะแม่น ฮะ เดี๋ยว เอา อย่าวางสั่นจังสีเด้อพี่น้อง กอขาว กออันนี้ เวลานั้นเขาก็สิกลายเปลี่ยนสีเองเนาะ เนาะ แม่น อุ้ย งามค่ะ พี่น้องเอ้ย สะออนเด้ เปิ้ง เปิ้ง เปิ้งอีกแล้วพี่น้อง เปิ้งอีกแล้ว เป็นได เป็นได นี่ อุ้ย เบิ่งงามส่ำใดนี่ นั่น ในวันที่เห็ดหายากเป็นไง วันนี้เป็นไงบ้าง นี่ คันได้พ้อกัน โอ้ย มีแฮงเงา แม่น เงา โอ้ย งาม บ่ได้พ้อรัวๆแบบนี้โดนแล้วเนาะ หลายมื้อแล้ว นี่ครับ จุ่มหนึ่งครับ เบิ่งทีละเขากำลัง อุ้ย เนาะ โอ้ หลวนๆเลยเด้อค่ะนี่ พุ้น เฮ้ย ตัวนี้ก็แจบดินเลยได้ดอกเพิ่น เดี๋ยวแถวสิบ่เห็น ไปข้างหน้าอีกครับ มาพี่ เฮ็ดหยังล่ะ ขึ้นเลย ข้างข้าง นั่นๆ ดอกหนึ่ง สวนกัน สวน สามตัว อุ้ย เหลือหน่อยแล้วตัวเด้อ เหลือหน่อย โอ้ย ไต่ใบก็มีครับพี่น้อง สะอ่อนเนี่ย ว้า ปี๊บ พี่น้อง โอ้ย ย่าง หลุนจุ่มก็มีเด้อค่ะพี่น้อง หลุนบ้านแล้วก็หลาย นี่ แต่สงสัยบ่มีคนหูเนาะ บ่มีคนเข้าครับ บ่มีคนเข้า เฮาก็เว้นไป หมู่หนึ่ง หมู่หนึ่งให้สอง พอครับ นี่เห็ดไข่เขียว ไข่เขียว เราสวิตได้มา ได้มาบ่ได้ทายเด้อ มันจมขี้ดิน แม่น พี่ กำลังจุ่มเลย มื้ออื่นออกอีกเด้อนี่แดด แม่น ลงมาพี่ ลงมาตำ ตำใส่เลย เด็ก จูม พุ้น อันนึง สองพุ้น นะ ไข่ส่ำนี้มากำลังเสีย แม่น เกลี้ยงเอ้ย กรอบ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 เลยพี่น้อง ดีค่ะ นี่ ไผน้อโทรมา ยามนี้ เอาเก็บ นี่ ดอกใหญ่แท้ต้นนี่ แม่ปู เห็ดกอเด้อค่ะนี่พี่น้อง ไปพุ่น ข้างหลังอีกดอกหนึ่งครับ ปิ๊งปิ๊งตึงตึงเลยจ้า มาพี่ ออกเป็นจุ่มแต่ว่ากะแหว่ง แม่น แหว่งกะบ่เป็นหยัง แหว่งแต่ว่ากะแข็งอยู่ค่ะ แข็งครับ เพราะว่าอันกะบุ้งกือเพิ่นกิน แม่น กับหอยทาก นะครับ แมงเพิ่นก็หิวคือกัน ขาใหญ่อยู่เด้ ตูมบ้านก็พอหลายอยู่เนาะ ได้ยินเสียงคนเอิ้นกันแล้วพี่น้อง เพิ่นมาสายๆ มาสายๆ เห็ดหยัง ไข่ขาว เห็นบ่ เห็ดกอคือเก่า ไข่ขาว ไข่ขาว จ๊ะจ๊ะ สาม จ๊ะ นี่ นี่ จ๊ะ สาม สี่ โอ้ย เดี๋ยวเปิด ห้าพุ่นนะ เปิดก่อน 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 เปิดก่อนเด้อจ้า โอ้ย มีแต่ดอกงาม ๆ เนาะ ห้าครับพวกนี้ เบิ่งๆ ฮะ เอาตัด นี่บ่ทันได้ซื้อใหม่อยู่พี่น้อง โอ้ ว่าสิเอาไปหาหน่อไม้ตัวนี้ ทันได้ไปหาหน่อไม้อยู่ ดีใจมันสงสัย ก็เลยมาหาเห็ดก่อนเนาะ ผ่านป่าก็เลยเข้าก่อนครับ แม่น พี่น้อง ไปนี่ แดงเป็ดๆ เลย เดียว อีกแล้วครับ ขาเนาะ มื้อนี้เฮาแวะมาสำรวจอีกป่าหนึ่งก็คือก็โอเคอยู่เนาะ มื้อนี้ก็พอมีให้เก็บครับ โอ้ย พอมีให้เก็บแล้วเต็มตาแล้ว ช่วงนี้ก็มักสำรวจป่าเนี่ยเด้อพี่น้อง ก็สำรวจบ่หมานกะ คน พู้นแหละ ปี ป่าหน่อไม้เนาะ แม่นค่ะ แต่ก่อนเฮาสิไป แม่น หน่อไม้เฮาก็สำรวจอยู่ สำรวจเกือบสุดป่าครับ พ้อดอกนี้อย่าตกใจเด้อ นั่นโอ้ย ห้อง โอ้ โพดโพดดอก ได้บ่ล่ะ นี่ได้ นั่น เอ้ย เบิ่ง อีบ่ ได้บ่ บ่ได้ก็อย่าเอาเด้อ เป็นตาเอาดอก เนาะ เอาไว้ โพดโพ โพดโพ เห็ดแดงครับพี่น้อง เห็ดกอแดง กอแดงใหญ่ครับ โห งามอีกแล้วครับนี่ กอคือเก่าครับพี่น้อง ก้มบ่หลุด มันคือ พี่น้อง จังบ่จับนี่ดอกเห็ด บ่ฮู้ บ่มีมือ เลยบ่ได้จับ โอ้ย แดดแห้งๆ นี่บ่แน่ โอ้ย ก็ต้องลูก เห็ดปวกเขาเอามาป่งไว้ให้บ่ แม่น เขาบ่เอา เฮาก็ย่างไก่ ย่างไก่เห็ด ไปแน่แล้วล่ะ แม่น โอ้ย ย่องหลายก็ตามัวหมดล่ะ เลี้ยวยากครับพี่น้อง โอ้ แต่ปิดเลี้ยงเลยครับตัวนี้ จะเลี้ยงแถวดี แม่น ไป ไป อู้ย โอ้โห อันนี้นกเปรี้ยว ฮะ ไอ้โป โอ้ หัวแถวเนาะ อยู่หัวแถวครับ นั่งอีกแล้ว อู้ย ขึ้นงามเนาะ เอิ๊ด ขออนุญาต เดี๋ยว ใจเย็นๆ เย็นๆ เก็บภาพไม่ได้ บ่ได้เก็บภาพหลายดอก หลายโดน หลายมื้อ ครับ พี่น้อง อุ้ย งาม สามดอกครับ สามดอกแบบ ตรึงๆ เอาเลยจ้ะ สวยๆ งามคักพี่น้องเอ้ย ลงกะตาแล้วพี่น้อง เกือบเต็มแล้ว เกือบเต็ม ส่ำเต็ม ก็เสมอปากแล้วคือเด้อพี่น้อง ได้หลายครับมื้อนี้ได้หลาย หมานตัว ต้องครับ นะพี่น้องกลับบ้านแล้วครับ พอแล้ว พอแล้ว คือว่าจุกเอิกแล้วครับมื้อนี้ จุกเอิก ตึ๊ดไต แม่นนี่ครับ มีแต่จุ่มเลย มันมาเลยค่ะพี่น้อง นี่ เทิงๆ นี่เป็นจุ่มเนาะค่ะ ทางล่างก็เป็นกำลังงะๆ บานกับบ่บานแฮงหรอกค่ะ งามอยู่ แม่น ค่ะ ข้างล่างสุดก็เป็นเห็ดไข่เขียวเนาะ ที่เฮาเข้ามาเพาะทีแรก ว่าที่เฮาไปย่างตำเอาหมู่นี่ จังๆ เลยค่ะ เวิ้งเดียว ส่ำเวิ้งเดียว แม่น เต็มเลยพี่น้อง หมาน จุกะตาจุเกอ สำหรับคลิปนี้ประทับใจค่ะพี่น้อง หลังจากที่เฮาเซาะแสวงหามาหลายมื้อเนาะค่ะ แม่น มาซ้อมเทื่อแรก บ่ได้พอดอก มื้อนี้ก็เลยลองเสี่ยงๆ ย่าง แม่น ทั่วเบิ่งว่าเป็นจั่งใดเนาะค่ะ ก็มา ก็บ่เช้าปานใดเนาะ มาสายๆ เนาะ ประมาณ 2 โมงเช้าครับ จ้ะ สำหรับคลิปนี้จบคลิปไปเพียงเท่านี้เด้อค่ะ ขอบคุณทุกๆ กำลังใจค่ะ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ขอบคุณทุกการติดตามรับชมค่ะพี่น้อง ขอบคุณที่เข้ามาเป็นกำลังใจสาวกานิกานะกับบ่าวสวีทเด้อค่ะ จั่งใดก็ฝากเป็นกำลังใจกดไลค์กดแชร์หน่อยเด้อค่ะ ลาไปก่อนค่ะ พ้อกันคลิปหน้า สวัสดีค่ะ สวัสดีครับ ไปพี่น้อง พุ้นแหละ ไปพ้อกันอยู่ดงหน่อไม้ นี่เนาะ มันสิหมานตั้งแต่มาพ้อ เนาะ จุ่มนี่ ลง แล้ว แม่น ย่างไปเลยพ้อเลยนี่ โทโลอยู่ ไปพ้อกันใหม่อยู่ป่าหน่อไม้ครับบัดนี้ ป่าหน่อไม้ค่ะ ครับ ไป สิหมานส่ำใดหน่อไม้ครับ สายแล้วครับมื้อนี้ ทันเพิ่นบ่